พี่น้อง ใหม่ พัชรี โพสต์ยาวๆ ลายยาวเหตุผลถึงการไล่แม่บ้านออก พี่น้องเอ๋ย ความจริง ผู้จัดการตุ๊กติ๊กน้อยก็เคยมาเว้าเทื่อนึงแล้ว นิสัยของแม่บ้านคนนี้ พี่น้องเอ๋ย ตอนเข้ามาอยู่ใหม่ๆ นี่บอกว่าฮักสัตว์ ฮักหมา ฮักแมว พะนะว่า ต่อหน้าเฮีย ต่อหน้าใหม่ พัชรีนี่ โอ้ย ดูแลสัตว์ดีเป็นตาหน่าย แต่ลับหลังนะ เอาแมวน่ะไปทิ้งให้ตายเอง ให้ตุยเอง พี่น้องเอ๋ย แมวตัวนี้ ใหม่กับเฮียเอาไปรักษา เอาไปปิ้นไปปัวเด้ จนว่ามันดีขึ้น บัดนี้เขาเจ้าไปเดินสายคอนเสิร์ต ลักเอาแมวไปถิ่ม จนว่าแมวเขาตุย พี่น้องเอ๋ย แล้วก็ไปเว้าพื้นหัวหน้า โดยเฉพาะร้านน้ำ ร้านขายน้ำที่อยู่หน้าบ้านน่ะ เว้าพื้นเจ้านายความนั่นความนี่ ว่าเขาบ่ดูแล เขาเลี้ยงทุกๆ ยากๆ เว้าความนั่นความนี่ ไปเว้าอยู่ตลาดก็พ้องกัน ซุมอยู่ตลาดบ่ทันฮู้เรื่องความจริงก็เว้าเสริมกัน บัดเนี่ย เฮ็ดให้ชื่อเสียงเจ้านายนี่เสียหายๆ พี่น้องเอ๋ย บัดนี้นี่เว้าพื้นเงินทองของเขานี่ เราวางให้ใช้ประจำเด้ เทื่อละ 4,000 5,000 แล้วแต่อยากใช้อยากอะไร ทำไมเราปล่อยให้ใช้ บัดนี้ว่าเจ้านายข่มเหงเมบเต็ง สิไปข่มเหงได้ใด เสียเวลาใดไปข่มเหง เดินสายอยู่ว่าซั่น บ่มีเวลาได้พักได้ผ่อน โดนๆ จั่งเข้ามาบ้านมาเฮือนมาซานเทื่อหนึ่ง ตอนเข้ามาใหม่ๆ เนี่ย เสื้อผ้าเก่าๆ โตกะเหม็นๆ กระเป๋าหน่วยเดียว บัดยามออกไปนี่ โอ้ย จักว่าจ้างรถจักคันแม่มาขนของออกไป พะนะว่า เพิ่นสิออกไปนี่ เพิ่นก็ให้เหตุผลว่า อันสิฮาก เฮียกับใหม่ พัชรีนี่ ให้เก็บขี้แมว เก็บฮากแมว แพ้ขนหมา แพ้ขนแมว โอ้ย บัดเข้ามาอยู่ใหม่ๆ คือบ่ว่าแพ้ บัดเพิ่นสิออกไปคือว่าแพ้ บัดเข้ามาใหม่ๆ บอกว่าฮักสัตว์ความนั่นความนี่ พะนะว่านั่นน่ะ เป็นมื้อเป็นเว็น เพิ่นไปเล่นอยู่ร้านน้ำพุ้นน่ะ เฮือนซานบ้านช่องนี่บ่ค่อยได้อยู่ดอก แม่นอยู่ก็โทรศัพท์โทรหาผัว ผัวนี่ก็บ่แม่นผู้อื่นผู้อื่นเด้ ขับรถให้ใหม่ พัชรี ขับรถไปนำการนำงานล่ะพี่น้องเอ๋ย เว้ากันคุยกันบ่เซาสบเซาปากจักเทื่อ ในที่สุดก็ออกไปทั้งผัวทั้งเมีย ผู้ผัวนั่นก็สิออกก็ออกไปซื่อๆ ความเดียวก็บ่เอิ้นสั่งเอิ้นลา ไปจ้อยไปบ่บ่อย บ่เอิ้นสั่ง พะนะว่านั่นน่ะ ออกไปซื่อๆ แทนที่สิมาลาเจ้านายลาหัวหน้าแหน่จักหน่อย มื้อนี้ลาวได้โอกาส ลาวมาบ้าน ลาวได้คุยกับแม่ค้า แม่ค้าขายน้ำอยู่หน้าบ้าน แม่ค้าขายน้ำเว้าให้เบิดเรื่องราวอะไร ทำไมลาวเว้าให้ฟังเบิด พะนะว่า ลาวฟังจนลาวสูน พะนะว่า แม่บ้านจั่งซี้ก็มีเนาะ เว้าพื้นเงินเดือนนี่ ลาวว่าลาวให้สูงกว่ากรมแรงงาน แถมให้ทิปอีกต่างหาก พะนะว่านั่นน่ะ ปานนั้นยังว่าเขาเจ้าบ่ดี เว้าพื้นความนั่นความนี่ อยากหนีไปอยู่นำผัวก็บ่จักเนาะ เพราะว่าผัวก็ขับรถให้ใหม่ พัชรี บัดนี้พี่น้องเอ๋ย ซอผัวเด้ ความน้อยความใหญ่ซอผัวเบิด บัดนี้ผัวก็สิเสียติ พากันออกไป เอ้ย ออกไปแล้วจักสิหาอยู่หากินแนวใดแม่ ติดตามตอนต่อไปนะ ว่าจะเป็นอย่างไรพี่น้องเอ๋ย ได้ลูกน้องดีนี่ก็ถือว่าบุญหลายเติบ ได้ลูกน้องบ่ดีนี่ โอ้ย ปวดหัวมัวเก่าพี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ